个名字，刻畫在若心中，吾个面孔，猶在若个眼中，毋係因為吾勢力才能，但係因著上帝若个憐憫。雖然有時，來講，哈利路亞！哈利路亞！哈利路亞！來，自家齊齊來禱告呀！哈利路亞！𠊎親愛个天父，𠊎感謝你，今下晝呢，𠊎兜儕攏總兄弟姊妹，一條心，一隻渴慕个心，來到這位所，曉齊齊來讚美上帝，曉齊齊來敬拜上帝，這係主个恩典，主个恩。所以呢，今下晝呢，𠊎兜儕呢，愛準備𠊎兜个心呢，𠊎兜渴慕个心呢，𠊎兜儕來敬拜𠊎兜耶穌，𠊎兜儕來讚美𠊎兜儕个上帝。𠊎相信神蹟發生，上帝个大方門發生。𠊎相信主耶穌上帝，全能个上帝。今下晝做工在這个恁短个機會，𠊎兜儕交託若个手中，主耶穌上帝，𠊎兜儕來敬拜你，𠊎兜儕來榮耀你，𠊎奉耶穌基督个名，𠊎兜儕禱告，自家齊齊來講，阿們！拍手揚揚分主耶穌上帝。 來，拍手分主耶穌上帝，再響，再響，弟兄姊妹。自家來打開一心就面前，背後講佢聽，主耶穌恁愛你，主耶穌恁惜自家，阿們。 阿們。 哈利路亞。一切感恩，自家來讚美主耶穌上帝，因為主耶穌能救个，阿們。哈利路亞。一切感恩讚美都係送分主耶穌，因為到主耶穌真該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美都係送分主耶穌，因為到主耶穌真該得𠊎兜人。來讚美，來榮耀主耶穌。哈利路亞，讚美主，讚美主，哈利路亞，讚美主，哈利路亞。哦，讚美主，讚美主，哈利路亞。一切感恩，一切感恩讚美都係送分主耶穌，因為到主耶穌真該得𠊎兜人。來榮耀主耶穌。哈利路亞，一切感恩，一切感恩都係送分主耶穌，因為到上帝分自家个日子，每個日子都恁好。阿們。哈利路亞。哦，主耶穌上帝，𠊎兜儕來感謝你。今日日子，今日个日子，上帝分个日子，齊家來哩，來歡喜今日日子。今日个日子，上帝分个日子，齊家來哩，來歡喜，在主耶穌裡，齊家來歡喜，在主耶穌裡，來歡喜。來歡喜在耶穌裡，齊家來歡喜。來歡喜，來歡喜在耶穌裡，今下來歡喜。齊家來歡喜，齊家來說哈利路亞。今日日子，今日个日子，上帝分个日子，齊家來哩，來歡喜今日日子。今日个日子，上帝分个日子，齊家來哩，來歡喜，在主耶穌裡，齊家來歡喜，在主耶穌裡，來歡喜。來歡喜在耶穌裡，齊家來歡喜。來歡喜，來歡喜在耶穌裡，齊家歡歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜。來歡喜，來歡喜在耶穌裡，今下來歡喜。來，拍手榮耀耶穌上帝。來歡喜，來，來歡喜，分主耶穌上帝。哦，哈利路亞！齊家歡歡喜，來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，來歡喜，來歡喜在耶穌裡，今下來歡喜。來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜，今下來歡喜，今下來歡喜，今下來歡喜，齊家歡歡喜喜。哈利路亞！哦，感謝你，耶穌上帝！哈利路亞！來，弟兄姊妹，吂坐之時，講你个心情面前，主耶穌真真係愛你。來，請弟兄姊妹，自家好坐坐轉去。哈利路亞！哈利路亞，哈利路亞。相信弟兄姊妹今下晝，自家有帶自家个渴慕个心分主耶穌上帝。自家來講主耶穌聽，自家恁愛主耶穌上帝，永遠自家恁愛佢。主耶穌，哦，主耶穌上帝，哦，耶穌。哈利路亞。耶穌，該榮耀，恢復𠊎个生命。哦，耶穌，耶穌，耶穌該榮耀，主耶穌主。哦，耶穌，耶穌，耶穌該榮耀，恢復𠊎个生命。哦，耶穌，耶穌，耶穌該榮耀，主耶穌祝福𠊎，一切感恩，一切感恩讚美順服上帝，佢就來到𠊎心中裡。今下𠊎一條心來到若面前，來讚美你，來敬拜你。耶穌，𠊎來敬拜你。哦，哈利路亞！自家來說主耶穌，耶穌。耶穌，耶穌該榮耀，榮耀𠊎个生命。哦，耶穌，耶穌該榮耀，主耶穌祝福𠊎。耶穌，耶穌，耶穌，耶穌該榮耀，恢復𠊎个生命。哦，耶穌，耶穌，耶穌該榮耀，主耶穌祝福𠊎。一切感恩，一切感恩讚美順服上帝，你就來到𠊎心中裡。今下𠊎一條心來到若面前，來讚美你，來敬拜你。耶穌，𠊎來敬拜你，一切感恩，一切感恩讚美順服上帝，你就來到𠊎心中裡。今下𠊎一條心來到若面前，來讚美你，來敬拜你。耶穌，𠊎來敬拜你。哦，耶穌，耶穌該榮耀，恢復𠊎个心靈。耶穌，耶穌，耶耶穌，𠊎來敬拜你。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 哦，主啊，𠊎兜儕敬拜你，耶穌。感謝你，主耶穌上帝。哦，感謝你，耶穌上帝。這个愛恁豐富𠊎兜儕，𠊎兜儕用豐富个心對你，主耶穌。哦，耶穌，耶穌，耶穌，𠊎兜儕來讚美你，來敬拜你。來，請弟兄姊妹自家有企䟘起來，自家來拍手分主耶穌上帝。來，自家來敬拜主耶穌上帝。哦，耶穌，耶穌，哦，耶穌，耶穌，𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎來敬拜你。𠊎个心來敬拜你，耶穌，𠊎个上帝。𠊎兜來敬拜你，𠊎个心來敬拜你，耶穌，𠊎个上帝。各位大家，自家个心來敬拜主耶穌上帝，來講主耶穌聽，𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎來敬拜你。𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎來敬拜你。𠊎兜來敬拜你，𠊎个心來敬拜你，耶穌，𠊎个上帝。𠊎兜儕來敬拜你。哦，耶穌上帝，𠊎个心來敬拜你，耶穌，𠊎个上帝。𠊎兜來敬拜，𠊎來敬拜你，敬拜你。𠊎來敬拜你，𠊎兜來敬拜你。哈利路亞！哈利路亞！𠊎兜來敬拜你，𠊎兜來敬拜耶穌。哈利路亞！哈利路亞！敬拜上帝，𠊎兜來讚美上帝。哈利路亞！𠊎兜一條心來讚美你，𠊎兜來榮耀若个名。哈利路亞！哈利路亞！哈利路亞！讚美耶穌上帝，讚美耶穌上帝，感謝你耶穌上帝，感謝你个恩典。哈利路亞！哈利路亞！哈利路亞！哈利路亞，哈利路亞，哈利路亞。哈利路亞，哈利路亞，感謝聖靈，聖靈膏抹𠊎兜儕，聖靈做神蹟分𠊎兜儕。哈利路亞，聖靈醫治𠊎兜人，聖靈恢復𠊎兜个心，聖靈帶𠊎兜儕去得勝。哈利路亞，哈利路亞。哈利路亞，哈利路亞。拍手分自家个主耶穌。哈利路亞，哈利路亞。上帝醫治你兜儕，今當晝，哦，今當晝佢做神蹟，今當晝可能兄弟姊妹，提醒來，有病痛，有腳軟，有手軟，有頸筋繃繃，今下透過耶穌个鞭傷，醫治若个病好。可能為若腳無力，上帝醫治若腳。哦，醫治千萬，你得勝，若腳得到醫治，得到神蹟。可能若个胃毋好，上帝醫治若个胃。在耶穌基督名，佢摸著若个胃，祝福若个胃，祝福若个心腸。若个心腸，上帝摸著，哦，上帝佮你摸著，醫治你，得到千萬。哦，這个神蹟發生今當晝。哦，麼个病痛啊，吼，肺病啊，腰病啊，攏總，上帝醫你，上帝做神蹟，神蹟發生，透過這个寶血，醫治若个病，透過這个鞭傷，若个病得到福氣，得好，身體得強壯。哦，拉巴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 ，過來呀，過來呀，拉巴，過來呀，拉拉拉巴拉呀，拉巴。哦，耶穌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 全能，耶穌全能，耶穌基督全能个主，全能，無有講無可能對个，佢恢復若病，今當晝發生。若个信心表現發生，醫治你身體健康。在耶穌基督个名，這个平安，這个快樂，充滿了若个心中。若个身體得到強。哈利路亞！感謝你聖靈，你做神蹟。一切个感恩，一切个榮耀送分主，在耶穌基督名。𠊎相信𠊎个兄弟姊妹有得到若个神蹟今當晝，因為一時耶穌基督个名升過去，神蹟降下來。感謝你主，今日當𠊎兜會聽若个福音，聽若个話，透過僕人傳出去，上帝耶穌基督膏抹僕人，為了每个話都係從聖靈个來个。若个信徒，若个子女，攏總得福，透過這个話，透過這个福音，佢兜得勝。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！哈利路亞！拍手分主耶穌！ 哈利路亞！ 耶穌全能！ 耶穌全能！ 講若隔壁个，耶穌惜你！哈利路亞！Yes，可以坐轉去。感謝主，感謝主。哈利路亞！攏總兄弟姊妹有快樂，阿們！有歡喜。啊，這一禮拜最尾了哈，這日哈。係啊，禮拜六，還有隔日哈。哦，berarti𠊎幾多日禮拜無講道，無離開了。早早个禮拜都巴生來个，第二个禮拜都也係巴生來个，第三个禮拜都臺灣來个，這第四个禮拜都香港來个。欸，該乜有香港，巴剎香港啊？係無啊？𠊎香港來个，本鄉个。阿們！哈利路亞！𠊎相信攏總曉得福，這香港个牧師來講道。哈利路亞！吂有講道之前，𠊎講一點見證分兄弟姊妹聽，為了自家个信心有增加強。呀，前兩個零月，兩個月零月，𠊎兜儕去醫院看一位姊妹，有來一個位姊妹做麼吼？山，乜山地个家娘吼。佢壞忒𠊎到醫院看，隔壁一張床安到榮嫂，你也去坐尾个，讓佢自首啊，強來榮嫂分佢兜看。啊，哦，妹妹人家手个親戚啊。榮嫂都該醫院个睡到，𠊎兜都幕下都禱告了𠊎姊妹，𠊎都喊𠊎个姊妹，𠊎同伴行過去禱告分佢，祝福佢，顯出耶穌个能力，佮愛分佢。簡單來講，佢都行前去禱告。到了到佢乜轉到出院了，哈？啊，過忒幾禮拜，𠊎个姊妹，𠊎同工都去佢屋下，去看佢，去探訪，禱告分佢。幕下簡單來講，佢都天然相信，堂上个客家聚會。這下佢上了有左右有六年，呀，上幫佢一隻月，最無佢講，愛兩個禮拜去醫院，𠊎毋知佢去醫院旅行也係毋係？啊，佢旅行了哪，呀。但係，佢講个慈善路心痛了緊，這下毋使去醫院這兩個零月，拍手分主耶穌。兩個零月無醫院，毋係四隻禮拜愛去一輪，兩個禮拜又愛去一輪，樣在一隻月當中。這下佢毋使去樣，有可能，左右有六隻禮拜佢毋使去了。相信佢毋好拿來去，該睡係去看人好。阿門。去禱告分人祝福人好。阿門。哈利路亞。還有一個佢講，該手幾年毋曉徛去樣。所以你兜儕兄弟姊妹有讚美主去徛佢，該永久有徛个都毋知你啊。有讚美就讚美佢，徛佢，徛佢。佢幾年毋曉徛个，問佢多年个先，佢講毋恁多年了。但係佢來聽了這個客家會，耶穌醫治佢手，這佢徛到兩個，你看啊，主耶穌醫治佢。耶穌基督全能，攏總一切從佢个來，倒轉分佢，榮耀永遠永遠倒轉分耶穌，拍手分自家个主耶穌。哈利路亞！𠊎愛講兄弟姊妹聽，自家个榮嫂曉得佢个神蹟，攏總兄弟姊妹也能夠得佢个神蹟。阿門。哈利路亞！自家這一日都係講到，在羅馬，羅馬書11:36節，自家這一日都講到仰般，耶穌都係自家个一切。講若隔壁知，耶穌𠊎个一切。羅馬11 ayat 36，羅馬書11第36節，恁樣講到，因為攏總一切都從佢个來个，攏總係佢造來个，也係倒轉分佢，佢个啥？都係主耶穌，就係攏總个榮耀，永久都係主耶穌个，拍手分主耶穌。這個世間有從主耶穌个來个，加入攏總兄弟姊妹有今晡日，你坐穩聚會，從主个來个。阿門。𠊎毋贊成有人講𠊎後邊來个，啊到樹頭窟包來个，啊到雞肉邊來个，𠊎毋贊成。𠊎贊成耶穌个來个，造天造地个上帝，安到耶穌基督，造自家人類，到今晡日，有攏總兄弟姊妹，都係從主个來个。所有自家个生活中，自家个生命中，所有自家做个，都係愛榮耀主。阿門。攏總從佢个來，倒轉分佢，榮耀佢。阿門。哈利路亞。無麼有人恁就可能佢係坐佢个啦，後邊來哈。今日都變後孫哦，後舌哦。搞笑，攏總自家上帝个來个，阿門。攏總愛倒轉分佢。哈利路亞。Jadi自家世間裡歇到，可能今日兄弟姊妹有得到恁重个痛苦，得到恁重个病痛，得到恁無辦法、無路行个路途，試到無希望，試到了屈頭路了，試到無辦法，壞到也禱告恁久無好。𠊎愛講攏總兄弟姊妹兜，毋好讓手，前進，因為攏總從佢个來，倒轉分佢。阿們。最重要，自家个信心強，紮穩个，因為這個世間裡歇到，毋係永久个。阿們。講若隔壁知，毋係永久，但係你恁suka啊哩。哈哈，會裝人个牧師。阿們。講佢知，因為𠊎還係在這，還有吂做好。𠊎屋下還有吂帶來信主。毋知上帝還愛用兄弟姊妹，阿們。啊，佢愛用自家傳出耶穌个愛分佢兜得，為了攏總自家屋下人，齊齊曉來榮耀主，得到永久个生命。哈利路亞！拍手分上帝。呀，啊，無可能攏總兄弟姊妹，分這問題夾頭，分這問題逼塞頭，分這个負擔逼塞頭，無辦法，搣到兄弟姊妹灰心，試到有苦毒个心，試到有會壓，試到會發性，試到無會該怨人錯，這怨人毋對，該怨人毋對。過感覺會怨上帝無幫助𠊎，上帝無看顧𠊎。今當晝，𠊎愛講攏總兄弟姊妹兜，在馬太福音11:28可以打開來看。Matius 11:28節，可能今下攏總兄弟姊妹，弱、渴，無辦法，上帝个話語，佢个福音，馬太11:28節恁樣講到，攏總弱、渴，有苦衷，開到來𠊎這。講若隔壁知係上帝个話。啊，上帝請你兄弟姊妹來佢个。阿們。可能你會試到無盼望若个前途，試到若个病痛毋曉好，試到若个心中个快樂無忒，試到若心中个喜樂無忒，試到若个家庭公婆會冷淡，試到若anak子女子孫个頭路無跌難。你也禱告，禱到試到無辦法會灰心，上帝講來𠊎這。到主耶穌敢開發佢个福音來𠊎這，berarti佢一定曉能開路分攏總兄弟姊妹。阿們。了這下你係講有麼个問題啊？𠊎來，來𠊎這。係𠊎無本事分你路線，berarti𠊎毋敢喊你來啦。還難講自家个上帝，全能个上帝，就佢敢喊你來，berarti佢全能開路分你，全能帶你得勝个路。阿們。哈利路亞。所以自家愛來上帝，來佢个，佢講，來，𠊎分你寬懷，意思麼个？𠊎開路分你，𠊎祝福你，𠊎分你能力來過這个痛苦，𠊎牽帶你，跟你同在，過一切這个問題，帶你去得勝个路。阿們。Makanya，今晡日有麼个無辦法你知道？講若隔壁知，毋使去別堂。來耶穌个第一。阿們。第一，耶穌講來𠊎這，禱告，佮耶穌親密，佢分你充滿樂，分你心中个平安快樂。佢講哈，牽帶你，分你心中个老實个，去該一約到，查下佢。啊，上帝開路，阿們。若這病食這藥，上帝開路，阿們。若這个痛苦，你愛照上帝个話來行，上帝開路，拍手分主耶穌。先來上帝个，佮佢親密，禱告，讚美佢，阿們。哈利路亞。啊，所以自家今晡日係有痛苦無辦法，來主耶穌个面前呀。在這个Amos 5第4，自家看Amos 5第4。Amos 5第4啊，這个話恁樣講到，恁樣講到這个福音，上帝个話恁樣講到，講分以色列，自家在屬靈个方面，自家就係屬靈以色列。阿們。自家上帝个anak，也係以色列屬靈。阿們。啊，這个話講自家知，尋𠊎，攏總曉聽翻你咪講，carilah aku。耶穌講，上帝講，尋𠊎，到耶穌敢喊你尋佢，berarti佢能夠祝福自家。阿們。尋了來講，佢講麼个？你得到生。講一个別个，尋耶穌得到生。可能今晡日攏總兄弟姊妹開到痛苦，十分痛苦，若个快樂死忒，若个平安死忒，若公婆兩儕親密个死忒。意思無親密了兩公婆，你睡該儕，𠊎睡這儕。可能會仰人，恁像恁多人笑，有仰人到兩公婆親戚會係咯。也你个愛無忒了，所以這聖經講死忒了，佢兩公婆个愛，兩公婆个感情死忒了。上帝講來𠊎這。有啊，有人呢，公婆个愛親密，往擺大个親，哇，看好好來行，牽人來，這下係講厥个婦道人，厥个妻子，厥个老婆，話講切，結你麼个落手。踢啊，踢到石公，若目珠啊，會。往擺就講，aduh sayang，很好吼。你也就講目珠啊，會。講若隔壁个，自家無仰人啊。這个感情死忒斷忒，上帝講來𠊎這。可能若个盼望試著死忒了，無辦法了，無希望了，切忒了。上帝講來𠊎這。當你來到上帝，你求佢，佢祝福若个平安變生起來。你兩公婆个親密變生起來。你兩公婆个感情變生起來。阿們。Makanya來到上帝个面前，攏總能夠生。毋相信啊？但係無人拍手分上帝啊。今晡當晝聽了頭，兩公婆有五個人在當中轉去愛親密。阿們。因為在耶穌基督个方面，你將來个攏總變生，公婆變親密變生起來，感情變生起來，快樂變生起來，平安變生起來，喜樂變生起來，若个子孫攏總生。阿們。Makanya世界愛有隻愛，講若隔壁个，係無隻愛，毋曉生。若个發脾氣啊，發性啊，搣若个感情死啊。係講若个愛有生䟘來啊，若个感情兩公婆70歲都還生。阿們。毋相信係儕有65歲你个，65歲擎手。有兩公婆還在个。啊，你毋相信，該你轉去，你自家有隻愛來對付佢，呀，轉去。哎呀，係講會有細阿里，啊到老婆，啊到阿相公，𠊎沖咖啡分你知啊。啊，有隻愛間，沖咖啡間，𠊎相信該个愛，該个親密，一定可以保存了。小小沖个啉，問个啉，包有個個个順。後日又沖，又兼猛問佢別儕，欸，老婆你做麼菜好食？該个愛，該个親密，哦，可以包囉，打發囉，賺到打折囉。阿們。Makanya攏總愛用上帝个愛，無上帝个愛，自家無本事。阿們。哈利路亞！哦，拍手分自家个主耶穌。可能攏總兄弟姊妹，呀，有恁多若个你想思想个，你排這鋪排正个，前面愛仰般人，前面愛仰般人，失敗，無顯出來。𠊎愛講你兄弟姊妹知，你才愛來到上帝个面前，因為上帝个面前無有失敗。Asal你照佢路行，拍手分自家个主耶穌。哈利路亞！佢自家个一切，佢能夠恢復若个心中，能夠恢復若个感情，能夠恢復若个愛，能夠恢復若个平安，能夠恢復若个定个心，能夠恢復若攏總一切，攏總一切從佢个來。阿門。哈利路亞。所以今當晝這下第一，𠊎就愛講到，自家有一堅个信心，強个信心，對這上帝鋪排正分自家，一定發生在自家个生命中。一定自家有強个信心，堅个信心，相信在耶穌基督裡面，佢鋪排正分自家，一定發生在自家个生活中。阿門。但係呢，因為有一段福音，耶利米亞12、19、11。耶利米亞，耶利米書29、11節恁樣講到。恁久無歇，今當晝歇到恁響吼。毋係忒響無？忒響，準勢咧。耶利米亞書29、11，29。29、29、11節。對於你，對於攏總兄弟姊妹，𠊎知，𠊎鋪排正分你攏總兄弟姊妹。主耶穌對知，佢愛仰般人鋪排若个前面，仰般人去顯出分你。主耶穌知愛仰般，自家這隻鋪排正，自家个前面下下失敗，無顯出來，因為自家用單儕个鋪排个。但係主耶穌講這个話語，因為到𠊎知，對於你在前面愛仰般人，耶穌基督鋪排正，分攏總兄弟姊妹，鋪排麼个呢？平安，毋係傷害你。所以耶穌基督个鋪排正平安分攏總兄弟姊妹，毋係傷害自家。或者在耶穌裡面有平安有快樂，毋會傷害，或者有上帝保佑，有佢个同在，有佢个照顧。阿門。然後接下去，分你攏總兄弟姊妹前面前下个盼望。主耶穌分攏總兄弟姊妹，佢鋪排正前面確定个盼望。自家鋪排正，自家个盼望失敗，但係在耶穌基督鋪排分自家，毋識失敗，一定佢顯出分你，asal若个心中念穩个，照佢个話語來行，一定佢顯出分你永久个盼望。確定个盼望顯出分若个生活中，拍手分自家个主。阿門。因為到耶穌基督，佢知仰般人鋪排最好个分攏總兄弟姊妹。佢正知前面這點鐘仰般人發生，一隻月面前過了麼个，佢攏總知，一年面前佢知著。自家打前看到這一分鐘，這下看得到，半个時看，加一个時自家毋知，半个點鐘自家毋知，一隻禮拜自家毋知，還講一年，講一個百知，好講毋知。但係上帝，佢講个福音講，對於你兄弟姊妹，在前面攏總个鋪排正，毋係傷害，得到平安，得到永久个盼望，在若前途確定。哈利路亞！所以呢，頭先呢講个，講係你有苦難，有開到恁重个問題，耶穌請攏總兄弟姊妹來𠊎這，頭先佢講，尋𠊎，你得到生。所以自家就愛尋耶穌，講若隔壁个好彩𠊎有尋耶穌哦。講佢兜早早湊你毋愛。恁多个，早早湊你毋愛來。耶穌个方面，十分多，強強个，提醒你得到佢个平安，得到佢个快樂，得到佢最好个福氣。所以自家愛越來越愛主耶穌，拍手分自家主耶穌。哈利路亞！自家鋪排，下下會失敗，因為在以賽亞書55第8節樣講到，因為上帝鋪排正个，毋係自家鋪排毋一樣，自家鋪排佮上帝鋪排毋一樣，上帝个路佮自家單儕个路毋一樣，上天對你天然。阿門。所以自家係愛仰望上帝，愛相信照佢福音行，因為佢鋪排分自家个必定顯出來。所以自家愛有一心仰望上帝。哈利路亞！阿門！拍手分主耶穌。上帝个路毋係自家个路，佢个路，tetap得勝个路，無失敗个路。自家个路，下下會失敗，也失敗，自家灰心，自家激心，自家不安，个原因，你原因，所以自家愛跈主耶穌个路。阿門。跈主耶穌个路，一定你得到快樂，一定你得勝。因為主耶穌个路，無失敗个路，無輸个路，一定得勝个路。哈利路亞！阿門。哈利路亞！試看一個聖經講在Ayub 42第2。Ayub 42第2。你看，當買自家愛跈主耶穌个路，有佢理由，有佢真理交代自家。𠊎知，係啥知？你安到Ayub知。因為到你，你係啥？耶穌上帝，能做攏總一切，毋識失敗你鋪排正个。主耶穌上帝鋪排分攏總兄弟姊妹，毋識失敗个。佢鋪排正攏總一切分攏總兄弟姊妹，無失敗。哦，主耶穌鋪排分你，無失敗，鋪排分你，無失敗。阿門。自家單儕鋪排下下會失敗。但係主耶穌鋪排無失敗，一定得勝。阿門。哈利路亞！第二个方針，𠊎講一個故事，你看到無麼夠時間吼，毋怕了，講一段就夠了了。𠊎有三段愛講个，講一段時間毋夠長，忒久無講，恁多好講。佢兜講恁多講樣，放甲路樣多講，這書𠊎約旦約好講，切一條。放甲路都恁多講，哈。因為啥啊？𠊎Facebook个啲登，登甲短短个，佢兜講恁多講樣，哈哈哈哈哈。多講多福，阿門。啥人無得出，無干忒。佮上帝个福音衝啊，落若个肚肚、心中肚，你得福得勝，你干忒，這个福音衝啊哈，你得毋到，噴出去，因為若个心中干忒，永遠你得毋到這得救个路線。阿門。係若心中打開來，表示若心門打開來，若無得出打開來，上帝个恩典衝啊哈，落若肚肚，落若个心中肚，你得到快樂，得到平安，得勝，拍手分主耶穌。上帝鋪排毋識失敗。𠊎講短短一滴這个見證，有一隻後生人往之時，聽耶穌，佢經過耶穌个恩典，佢講：「啊喲，啊喲，頭先耶穌，𠊎聽耶穌，這𠊎讀神學，𠊎愛來侍奉主。」佢就去讀聖經學，讀了佢就畢業，佢就尋一个，佢講：「𠊎愛來去帶領主，愛來侍奉主，𠊎个生命中。」佢就有个這个牧師就去別堂傳福音个，一个用个領接佢，領接了佢，佢就練佢，練了佢就一日去騎摩托飛來去哦，佢就分摩托撞到，撞到佢就浸麻油，有愛情，吂有愛情，浸麻油先。牙齒甩忒。𠊎自家在該度啊，哎喲，主耶穌上帝个禱告，叫𠊎都交出𠊎生命愛侍奉你吧，你但係無保佑𠊎，𠊎都一心愛來，你派𠊎去位𠊎都去吧。愛來侍奉傳福音，傳若个恩典，耶穌个名傳上去，但係你無照顧𠊎，無保佑𠊎，𠊎个牙齒你也無忒，𠊎仰般傳福音，仰般人講道，也傳福音，也講道，該个風，無牙齒係恁苦講道啊。係無呢？該也講，所以自家一隻傳道个人，傳福音人，牙齒十分重要。阿們。你自家無牙齒講道，个風噴你出嗎？透過佢个朋友，哦，佢講你恁該吧，你去相个講啊。簡單來講，佢都係相講啊，哈哈，相了佢都現實，𠊎牙齒有囉，曉傳福音囉，曉講道囉。啊，你恁多人相講啊？𠊎知知有。攏總假个無人愛，除了牙假都有人愛，貴了會死還有人愛，係無呢？攏總假个無人愛買。出山假你都愛買無？毋會kan？別生个假，無鐳裝就買，毋夠鐳裝就買。但係無買有人愛買假貨，牙齒假貨都十分多人愛買。係啊，啊，簡單你還有單人相啊，哦，佢都去囉，去在阿非利加。非洲，該地方个山肚个，該人還山肚人會食人个人。去啊到，哇，佢現時哦，這个鋤頭，領接佢，哇，接佢哦，恁歡迎佢哦，來哦，你來𠊎个地方，歡迎佢，物分佢食，分佢睡目。好好，但係養肥養肥來，因為佢還食人个班人，養肥來燙，養肥來食。還係有人去養肥來食。簡單來講，有一日，有今日來去看，哇，這係燙得哦。佢个鋤頭佮佢个腳趾講，這係食得哦，恁肥哦，該本日來恁瘦樣，這食得哦。啊，佢都愛燙哦，樣，今晡日自家來燙佢了。燙佢，該朝晨佢都派佢隻腳趾去，你家就冷松捉去，捉到就帶轉自家个屋裡來，自家來燙，燙到切切來食樣樣。該朝晨，這隻後生人都走去洗涼。洗涼時，佢毋知該山肚个10個對，無20對目珠盡猛抱佢，抱佢洗涼啊！但係呢，佢捉佢啊，今日啊，捉到家就愛燙來食，煸來食哦，別別叫。這裡啦，該後生人毋知有人抱佢，佢都講啊，脫出來，脫出盡猛煞，該班个看，欸，這毋係看到个樣啊，牙齒會有計出來煞，煞了又入轉呢，欸，這無搞樣啊！慢慢再運轉哦，情報分佢偷知，叫偷樣。莫搞哦，這你無大仙無用哦。自家係毋識看過人刷牙又脫牙齒，刷了又入轉去个樣，這莫搞，莫佮自家燙去，自家錢你的，你自家个出，死手頂到糾結佢講。佢頭講，哈，係啊，有影啊。佢講，哎呀，莫搞哦，毋成哦樣啊。Sama結果都真對佢真好，敬重佢，對佢真好，燙毋成。結果呢，佢都敬重佢啊，驚我佢啊，看到啊，佢就傳福音啊，傳耶穌，耶穌有得救，早早佢都講毋相信耶穌，麼个耶穌佢識你啊，耶穌啊，佢都傳傳傳，結果簡單來講，攏總全kampung全个山肚，sama信主耶穌，拍手分自家主耶穌。信了主耶穌有一日，過幾日，過幾日又做好事个啲，鄉村个啲。做好事時，這後生人又定想起，啊，這个鋤頭攏總有个，佢頭就行前个後生人呢，講，嘿，boss樣，𠊎愛跈你學樣。這後生人講毋知麼東西，學麼个樣？假吧，牙齒翹出來，刷刷到入轉去啊樣。佢真學啊，害這後生人，啊，這後生人，哦，佢就欣喜、快樂、歡喜，因為有个福音，恁樣人講到，在會得救摎毋會錯，在羅馬書。羅馬書幾多樣个，無乜記得。今下𠊎知佢講。𠊎試看下來，在𠊎尋得到無？這時會尋毋到，樣亂亂啊。羅馬8:38哈。啊，羅馬8:28。佢該幫佢毋知，但係上帝會恁壞，𠊎愛去侍奉上帝，無保佑𠊎，𠊎帶到牙齒律臭，差不日啊，這个鋤頭啊，𠊎愛跈你學，這个武功，脫牙齒，煞了入轉去个武功，佢愛跈你學，該一次，佢正知，佢就想哦，這福音，今下𠊎正知，攏總上帝做一切，分𠊎最好个，因為𠊎惜上帝。阿們。攏總兄弟妹得痛苦个啊，得到負擔个啊，得到無奈何个啊。𠊎講攏總兄弟姊妹聽啊，一日時，這个福音分你啊，這下𠊎正知，上帝但係上邦無祝福𠊎，無答應𠊎，無保佑𠊎，這下𠊎正知，佢个厲害處，吂知恁樣用个時，係佢無缺𠊎，無對到缺𠊎，所定通个路，定變沙地變个啦。所以自家有困難，个嘴毋好念念念念，講上帝恁壞，哎，你念念念念，毋好。這下你都知了，這時間一到，你就講，今下𠊎知，上帝共𠊎做，攏總一切來最好个分𠊎，因為𠊎惜上帝，因為𠊎愛上帝，佢鋪排正最好分𠊎，分攏總兄弟姊妹。阿們。哈利路亞。上帝鋪排，毋識失敗。雖然自家試著失敗，但係𠊎侍奉你，牙齒無，仰般人講道，仰般人傳道。吂知上帝早早都知，你去按，一定一定會變沙地。種種這樣个病，牙齒無，今日也想啊，想了𠊎你脫出一煞，佢兜毋識看過樣个東西，所以嚇到，這麼个武功。吂知耶穌个全能个武功，所以佢个毋知。你有耶穌个武功，你有耶穌个全能，你有耶穌个權柄，因為你个上帝个靈，在你心中大過全世間个邪靈。阿們。哈利路亞。哦，講若隔壁知，這下正知。耶穌做一切。欸，講啊！講，這下𠊎正知，一切耶穌做个，耶穌鋪排樣个，在𠊎試著毋好个，但係耶穌鋪排最好分𠊎个。因為𠊎愛耶穌，拍手分自家个主耶穌，𠊎請高琴高鼓上來。阿們。所以自家有困難，成日有啊，像了恩啊，用所樣人啊，落醫院肚个睡到啊，你啊，你正知上帝个最好个恩典分你。阿們。上帝惜你，你惜上帝，佢祝福你手毋會軟，祝福你快樂、平安。哈利路亞。所以這下自家正知，𠊎往擺𠊎乜毋知，𠊎但係會上聖堂，信主會信到了發狂樣。每日都聖堂，每日都聖堂。人家講了發狂哦，上到哦，安樣上到牙牙去講。這下正知，吂知𠊎愛講道个事，吂知𠊎愛傳福音个事。阿們。了阿弟樣人啊，來儕會知，往擺佢試著無希望、無盼望，顛倒添鳥。試著毋會生个世間裡。來儕會知，這下佢正知，上帝用佢傳福音，昨晡暗佢帶人信主，拍手分主耶穌。所以受耶穌，所一切，對於自家試著毋好，自家試著毋強，自家試著恁困難，但係在主耶穌个手中，佢能夠分你變轉來，毋好變好。 阿們。 阿們。起來，拍手分自家主耶穌。試著毋好，吂知佢會用你阿弟傳福音，牽帶人，信人行，分人力量，透過耶穌个福音，透過主耶穌个愛，在這个傳福音，傳福音。 阿們。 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 哈利路亞！大家拍手分耶穌，大家講哈利路亞！ 耶穌，你就係𠊎个一切。耶穌，你就係𠊎个一切。耶穌，從頭到尾，到永遠，你就係𠊎兜儕个耶穌，耶穌。耶穌，你就係𠊎个一切。耶穌，你就係𠊎个一切。主耶穌，從頭到尾，到永遠，你就係𠊎兜儕个耶穌，耶穌。耶穌係在世界上裡，無信上帝無意思，耶穌𠊎个上帝。耶穌𠊎个上帝，𠊎兜儕恁需要你，𠊎耶穌，𠊎个心，𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎來敬拜你，𠊎來敬拜，𠊎个心，𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎來敬拜你，𠊎來敬拜，𠊎个心，𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎來敬拜你，𠊎兜來敬拜你，𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎來敬拜你，𠊎兜來敬拜，來敬拜你，敬拜你，𠊎來敬拜你， 來敬拜你 ，𠊎兜來敬拜你。 哈利路亞！𠊎兜來敬拜你，耶穌！𠊎兜來敬拜你！哈利路亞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 ！感謝你，主耶穌！哈利路亞！一切个感恩，一切个榮耀，送分主在耶穌基督名。感謝你，主，透過今當晝个福音，若个話語講到，𠊎兜一定愛有一隻信心，對耶穌請出分𠊎兜个，一定會顯出分𠊎兜个生命中。所以𠊎兜个信心愛增加強，抓穩耶穌个話。祝福攏總若个子女，分佢一專个心，強个心。祝福佢攏總兄弟姊妹平安，快樂，得到身體健康。感謝你，主耶穌，這个聚會都係到這為止，但係𠊎个心中愛主耶穌，愛到無限制。感謝你，上帝，今日當𠊎兜愛轉，𠊎相信上帝有祝福𠊎兜个路途，轉哪位都好，轉邦格也好，轉溫頓奈也好，轉里朗打馬也好，攏總上帝牽帶。𠊎兜煞猛日離開這个位所之時，𠊎兜感恩，𠊎兜能帶奉獻來分上帝个面前，好做主个工作。在耶穌基督个名親像這个奉獻。感謝你，主耶穌，攏總兄弟姊妹自家雙手擎䟘來。自家个天父个愛十分大，充滿樂，在耶穌基督顯出來，佢死復活，為了每隻相信佢得到永久个生命。聖靈毋識離開過攏總兄弟姊妹，佢時常帶自家去得勝个路，自家來雙手來接佢个恩典，接佢个福氣，來享受佢个福氣，做出這个福分人人得，在天父名，在聖子名，在聖靈名，耶穌基督自家禱告，自家齊齊來講，阿們！哈利路亞！請坐。